హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఉమా వ్లాగ్స్. ఈరోజు ఈ వీడియోలో ఫైబర్ అధికంగా ఉండే మఖానా గురించి తెలుసుకుందాం. మఖానా తినడం వలన మనకి అజీర్ణం, మలబద్ధకం వంటి సమస్యలు తగ్గుతాయి. అంతేకాకుండా ఆస్టియోపోరోసిస్, కీళ్ళ నొప్పుల సమస్యలు కూడా దూరం అవుతాయి. ఫైబర్ అధికంగా ఉండడం వలన జీర్ణక్రియ ప్రక్రియను పెంచుతుంది. ఫైబర్ అధికంగా ఉండే మఖానా చాలా సమయం పాటు కడుపు నిండుగా ఉంచుతుంది. దీని కారణంగా బరువు సులభంగా తగ్గుతారు. మఖానా తయారీ విధానం: ముందుగా స్టవ్ వెలిగించుకొని బాండీ పెట్టుకోవాలి. 1 స్పూన్ నెయ్యి వేసుకొని 1 బౌల్ నిండా మఖానా వేసుకోవాలి. మాడిపోకుండా ఇలా వేయించుకుంటూ ఉండాలి. వేగిన తర్వాత 1 స్పూను నెయ్యి వేసుకొని ఉప్పు, పసుపు, కారం వేసుకోవాలి. అంతే, రెడీ అయిపోయింది. ఎన్నో ఉపయోగాలున్నాయి ఈ మఖానా. పిల్లలు చాలా ఇష్టంగా తింటారు, పాప్కార్న్ లాగా. ఎందుకంటే చాలా క్రంచీగా ఉంటాయి. ఇంకొక విధంగా ఫుల్ మఖానా ఎలా చేసుకోవాలి: అదే కళాయిలో నేను 1 స్పూన్ నెయ్యి వేసుకొని 1 బౌల్ నిండా వేసుకున్నాను మఖానా. అవి మాడిపోకుండా దూరగా వేయించుకుంటూ ఉన్నాను. వేగిన తర్వాత 1 స్పూను నెయ్యి వేసుకొని తర్వాత మిరియాల పొడి, సాల్టు వేసుకోవాలి. అంతే, చాలా హెల్దీ అండ్ టేస్టీగా ఉండే ఫుల్ మఖానా రెడీ అయిపోయింది. మఖానా వేగిన తర్వాత 1 స్పూను నెయ్యి వేసుకున్న తర్వాత ఈ ఉప్పు, కారం, పసుపు కానీ మిరియాల పొడి కానీ ఇవి వేసుకోవాలి. లేకపోతే అవి మఖానాకి బాగా పట్టవు. ఇంకొక విధంగా ఎలా చేసుకోవచ్చు అంటే, మిరియాల పొడి, సాల్ట్ చల్లిన దాంట్లోనే నిమ్మకాయ రసం పిండుకోవాలి. అది లేకపోతే ఆమ్చూర్ పౌడర్ అయినా చల్లుకోవచ్చు. మనం ఫస్ట్ చూపించిన 2 అయితే స్టోర్ ఉంటాయి. ఫస్ట్ మనం ఉప్పు, కారం, పసుపు వేసినవి, లేకపోతే మిరియాల పొడి, సాల్ట్ వేసినవి అయితే మనం స్టోర్ చేసుకోవడానికి ఉపయోగపడతాయి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఇలాంటి ఎన్నో ఇంట్రెస్టింగ్ వీడియోలు చూడాలనుకుంటే ఉమా వ్లాగ్స్లోకి వెళ్ళి ఇన్స్టాగ్రామ్, ఫేస్బుక్ వాచ్ ఇట్.